హాయ్, నేను ఇప్పుడు కషాయం చేస్తున్నాను. కషాయానికి కావాల్సిన ఇంగ్రీడియంట్స్, వీటికి పర్ఫెక్ట్ మెజర్మెంట్ అనేది ఏం లేదు. కాకపోతే కొంచెం ఎక్కువైనా పర్వాలేదు, తక్కువైనా పర్వాలేదు. ఇవన్నీ ఐటమ్స్ వేసి చేస్తే మాత్రం కషాయం సూపర్గా వస్తుంది. పుదీనా, అల్లము, లవంగాలను కొంచెం దంచిన లవంగాలు, దాల్చిన చెక్క పొడి, ఇది మిరియాల పొడి, ఇది సొంటి పొడి, ఉప్పు, తులసి ఆకులు, తమలపాకులది ఈ కాడ కట్ చేసేయాల, బిర్యానీ ఆకు, బిర్యానీ పువ్వు, ఓమ, పసుపు, ఇవన్నింటిని వేసి ఈ క్వాంటిటీ ఉన్న వాటర్లో ఇవి వేసి చేస్తున్నా. ఇవన్నీ వేసి బాగా మరిగించాలి. ఈ వాటర్ అనేది సగం వరకు రావాలి, అట్లా మరిగించాలి. అప్పుడు కషాయం రెడీ అవుతుంది. ఇప్పుడు నేను ఒక్కొక్కటి వేస్తున్నాను. పుదీనా, కచ్చాపచ్చ దంచిన అల్లము, కొద్దిగా దంచిన లవంగాలు 3 లవంగాలను కొద్దిగా దంచాను. ఇది దాల్చిన చెక్క పొడి, ఇది మిరియాల పొడి, ఇది సొంటి పొడి, ఉప్పు, తులసి ఆకులు, తమలపాకు, బిర్యానీ ఆకు, ఇప్పుడు బిర్యానీ పువ్వు, హోమ, పసుపు అన్నీ వేసాను కదా. ఇవన్నీ బాగా మరగాల. ఈ వాటర్ అనేది సగం వరకు రావాలి. అప్పుడు కషాయం బాగా తయారవుతుంది. చూడడానికి కషాయమే, తాగడానికి కషాయం, పని చేయడానికి కూడా కషాయం సూపర్గా తయారైంది. కషాయం రెడీ. కషాయం అయ్యే వరకు మధ్య మధ్యలో స్పూన్తో కలుపుతూ ఉండాలి. ఈ కషాయము కరోనాకి, సర్దికి, దగ్గుకు, గొంతులో తెమ్మడకి, ముక్కు దిబ్బడకి, తల పట్టేసినట్టు అయితే చాలా బాగా పనిచేస్తుంది. ఇది ఒక్కసారి వేసుకొని 3 రోజులు తాగొచ్చు. పొద్దున 5 to 7 ఆ ప్రాంతంలో, రెండోసారి రాత్రి పడుకునేప్పుడు మూడోసారి, 3 సార్లు తాగొచ్చు, 2 సార్లు తాగొచ్చు, ఒక్కసారి తాగొచ్చు, 3 days తాగొచ్చు. ఒక్కసారి చేసామంటే 3 days తాగొచ్చు. అలాగే మళ్ళీ ఇది మనకు దగ్గు బాగా వచ్చి, నిద్ర పోయాక దగ్గు బాగా వచ్చి మెలకు వస్తుంది కదా, అట్లాంటి టైంలో లేచి కొంచెం వేడి వేసుకొని తాగితే చాలా ఫాస్ట్గా రిలీఫ్ ఇస్తుంది. మళ్ళీ ఇది వేడిగా తాగాల. వేడిగా తాగితే నోటికి టేస్ట్ ఉంటుంది, స్ట్రాంగ్గా ఉంటుంది, చాలా బాగా పనిచేస్తుంది.